హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇలాహీ కార్స్ నంద్యాల్. 2018 మోడలు మారుతి బ్రీజా ZDI ప్లస్ డ్యూయల్ టోన్ వెహికల్ చాలా క్వాలిటీ ఉందండి. రేట్ అయితే ఓనర్ ఆస్కింగ్ ప్రైజ్ 7,60,000 రూపాయలు చెప్పారు. టు ఎకోమో సీల్ టైర్స్, టు 50% అపోలో టైర్స్, 89,000 రీడింగు, 4 పవర్ విండోసు, స్టీరింగ్ కంట్రోల్స్, కంపెనీ సిస్టము, కంపెనీ లెదర్ సీట్ కవర్సు, వెహికల్ చాలా బాగుందండి. ఇదేం ఫిక్స్ ప్రైస్ కాదండి. కస్టమర్ లైవ్లో వచ్చి వెహికల్ చూసుకున్న తర్వాత రేటు గురించి డిసైడ్ చేయొచ్చు. రేటు చాలా నెగోషియబుల్ ఉంటుందండి.